马国明呢日出席活动，提到距离颁奖礼得翻几日，今年马明又有冇信心呢？睇缘分啦，奖项其实不嬲都系睇缘分嘅。今年好多好多好做得好好嘅同事啊，所以今年我都觉得几难，几难拣，系啊。自从安心事件之后，黄心颖就避走美国。不过随住牛下女高音和阿环大联盟播出之后，心颖都解封回嚟香港啦。我有的，我哋有短信联络嘅，系有嘅。但就冇见面。暂时未有机会。哦，系啊系啊，佢最近佢嗰套阿环我都有睇，我觉得几好睇啊，几轻松几搞笑。听讲佢仲会乘胜追击复出添。哦，咁啊，作为朋友，佢咩决定我都支持嘅。系啊，咁啊，希望佢好运啦。